누르면 색깔이 바뀌거든요. 똑같이. 그래서 이거 눌러줘요. 파란색으로 할게요. 그리고 이걸 누르면 앞으로 가요. 계속 누르면 얘가 동그라미로 빨리 가거든. 그리고 이걸로 누르면 뒤로 빨리 가요. 그리고 이거 누르면 멈추는 거고, 이거는 초록색이 따로 있거든요. 그게 이것보다 더 커요. 그래서 이거는 안 돼요. 그래서 트랙이 따로 있는데 안 써요. 이제 안 써요, 트랙. 시작해볼게요. 여기 이런 거에 다 부딪히면 저가 알아서 꿀밤 할 또 때릴 거예요. 알겠죠? 부셔졌다. 이거 갖고 싶다면 구독으로 남겨주세요. 이게 저 크리스마스 때 받은 거거든요. 얘 이름은 지우예요. 잊어버린 친구는 처음부터 다시 와. 맞아. 볼까요? 지우도 만들면 안 돼요. 지우면 기차에 아무것도 만들지. 지우 동감이 더 아파요. 네, 이 영상이 재밌었다면 구독으로 남겨주세요. 하지만 갖고 싶다면 다시 말할게요. 구독으로 남겨주세요. 엄마, 안녕. 엄마.